ก็ได้เกิดเป๋นนกยูง ได้เกิดเป๋นนกยูง เอาหางกับเก๊าปีก เอามาแป๋งพัด แป๋งวี แป๋งหยังต่างๆ ปู๋จาพุทธเจ้า เออ มันเป๋นอี้เนาะ ส่วนอ้ายคนตี้ว่าจะเอาขี้ปู๋จานะ ก็ได้ไปเกิดเป๋นเผิ้ง เขาก็เลยเอาขี้เผิ้งปู๋จาพุทธเจ้า เวลามีก๋านมีงานหยังก็ใจ๊ขี้เผิ้ง อ๋อ ห่อ เออ อ๋อ ห่อวะ มันเป๋นอี้กา ส่วนว่าอ้ายคนเก๊านั้นบ่ได้ตั้งกำผาถนาหยัง เกิดมาไปเป๋นกบ เกิดมาไปเป๋นกบ เฝ้าดอกบัวอยู่หั้น พอว่าพระพุทธเจ้าไปเตสน์เตสนาธรรมตี้ถ้ำสัตบัญ ถ้ำสัตบัญ โอ้ ถ้ำตี๋นเป็ดเนี่ยกั๋นเนาะ ถ้ำดอกตี๋นเป็ดอะ เฮ้ย บ่ดีเหม็นว่ะ จื้อว่าถ้ำสัตบัญเนาะ เฮาตึงไปติ๊กเนาะ เฮาเหม็นต้นตี๋นเป็ด เฮาเหม็นดอกตี๋นเป็ด ดอกตี๋นเป็ดนี่นะ ศรัทธาญาติโยม ใผปลูกไว้นะ กำเมื่ออี้กลิ่นมันมาอ่อยๆ ละ แล้งเดิ็กกลิ่นมันแล้งแฮงเน่อ ดอกตี๋นเป็ดหรือว่าสัตบัญนี่นะ เฮาเกยไปตี้ลุกจังหวัดสระแก้วมา มาเถิงลพบุรี ปอดเฮาหมายจะเข้าห้องน้ำเนาะ โปดโธ่ บ่ากองลงรถไป ต้นตี๋นเป็ด อุ่ย คือว่าโปดโธ่ ข้ามันบ่เข้าแล้วห้องน้ำ ข้าจะอยู่ในรถเนี่ย ข้าบ่ไปแล้ว เหม็นตี๋นเป็ด เหม็นต้นตี๋นเป็ด ศรัทธาญาติโยม คอทำงานหมดเหรอ หืม บอกปวดเลยกะ ก็เนี่ยยาย อดเอามันเถิงมาปั๊มนครสวรรค์เพีย มาเถิงปั๊มนครสวรรค์เพีย ถ้าเป๋นผมนี่โอ๊ตๆ ไปได้แล้วครับ ก็จัดเนี่ยมันเหม็นน่ะ เฮาบ่ถูกกับต้นตี๋น เฮาบ่ถูกกับดอกตี๋นเป็ดอยู่แล้ว มันเหม็นแต๊นะ ศรัทธาญาติโยมเอ๋ย อ่ะ เดี๋ยว อันนี้ก็พระพุทธเจ้าเปิ้นไปเตสน์ตี้ถ้ำสัตบัญนั้น กบตั๋วนั้นก็ไปฟัง ไปยืนฟังนะ กบตั๋วนั้นไปยืนฟัง มันจะเข้าใจ๋ก็ว่าบ่เข้าใจ๋บ่ฮู้ มันก็ไปยืนฟังตุ๊เจ้าเตสน์ พระพุทธเจ้าเตสน์ พุทธเจ้าเปิ้นสวด พุทธเจ้าเปิ้นเตสน์ตี้ถ้ำสัตบัญนั้น ในขณะนั้นก็มีคนเซาะกบ เพราะว่าพรานกบ หรือว่าคนเซาะกบ กำเหล็กแหลมไปตวย เหล็กแหลมก็คือไอ้ฉมวกนั่นแหละ ตี้แตงกบน่ะ ไปก๋ายถ้ำสัตบัญนั้นก็ไปเกิด ซึ้งเสียงพระพุทธเจ้าเตสน์ แล้วก็เปิ้นสวดตวย ไปยืนฟังอยู่ ยืนฟังแล้วก็เคลิ้มไปเคลิ้มไป กบตั๋วนั้นก็เคลิ้ม ปอดีว่าป้อจายคนนั้นก็เสียเหล็ก เสียเหล็กแหลมหลุดมือ เมื่อหลุดมือ แตงใส่หลังกบดังจ๊อบ เอา เออ ไปแตงใส่หลังกบดังจ๊อบ เออ ต๋ายไปอ่ะ เออ กบนั้นต๋ายสุดดำ เอา ป้อจายคนนี้ก็เลย เอ้า บ่ได้เจตนาเน่อ เอกอะ พระพุทธเจ้าก็ถามว่า เยียะหยัง เธอถึงโวยวาย บ่ใจ้ว่าโวยวายอะหยัง แปลว่าผมฟังไปฟังไปฟังพระองค์เตสน์ พระองค์สวดไป ผมก็เคลิ้มไปเคลิ้มไป ก็ไปเสียเหล็กแหลมตั้งใส่กบตั๋วนี้ มันหลุดมือ เออ เฮ้ย ก๋ำเสี้ยงกั๋นเนี่ยเน่อ กบเน่อวะ เมื่ออานิสงส์ก๋านฟังธรรมนั้นก็ไปเกิดเป๋นเตวดา พอเถิงก๋างคืนมาก็มาตี้ถ้ำสัตบัญ บ่เหม็นต้นตี๋นเป็ดกา ฮะ เออ พระพุทธเจ้าเปิ้นก็ถามว่า ท่านลุกไหนมา ก็ผมก็คือกบตี้มาฟังธรรมนั้นนะ เออ นั้นนะ อานิสงส์ฟังธรรมนี่นะ ก็ได้เป๋นกบ แล้วก็ได้ไปเป๋นเตวบุตรเตวดา อยู่บนสวรรค์จั๊นดุสิต ดู อันเนี้ยอานิสงส์ก๋านฟังธรรมนะ ฟังธรรม มันบ่เข้าใจ๋แต๊ แต่มันก็ไปฟังอยู่ พุทธเจ้าเปิ้นจั้งไปตี้ถ้ำสัตบัญ อย่างตี้ว่านะ ถ้ำตี๋นเป็ดนะ ถ้ำตี๋นเป็ด ถ้ำดอกตี๋นเป็ดนั่นนะ ถ้าใผปลูกดอกตี๋นเป็ดนี่ระวังหื้อดีเน่อ มอก 4 โมง 5 โมงนี่กลิ่นมันออกละ อ่อย อ่อย อ่อยนะ กะเดี่ยวเดิ็กมา เดิ็กมา ป๊อดโธ่ ก่อนมีตี้กุฏิอาตมาสองต้น สองต้น มันอยู่ตี้อันกุฏิอาตมาหั้นนะ ภาคเหนือต้นนึ่ง ภาคใต้ต้นนึ่ง โฮ้ย กะเถิงหน้านี้มามันตึงใค่ห้อยใค่หุยแต๊ๆ ละ มันเหม็น มันเหม็นแต๊ๆ ละ ปอดีว่าแม่บุญธรรมของอาตมาเปิ้นมา แม่บุญธรรมอาตมามาหันเข้าใส่เปิ้นขอฟัน อ๋อ ก็เปิ้นบ่ขอฟันนี่ต๋าย ต๋าย ต๋ายแต๊ๆ อะ ตี๋นเป็ดนี่นะ มันเหม็นแต๊ อ้าว ว่าไปแล้วก็เวลาอาตมาหมดช่วงแรกเน่อ อันนี้ก็ขอคืนเวลาหื้อสถานีห้วยตองสักเนาะ เปิ้นฮับ 1 ชั่วโมง สถานีอื่น แม่ขจาร โมเดิร์นเรดิโอ 104.50 วัดฝายหิน แล้วก็วัดบุญญาวาสวิหาร ยังอยู่ต่อแถมเน่อ ฟังสวดธรรมจักรกัปปวัตตนสูตร และก็สวดมหาเมตตาใหญ่ แล้วก็ปะกับอาตมาช่วงตี้สอง แถมช่วงนึ่ง ห้วยตองสักนี่ก็ลาหื้อกับห้วยตองสักเนาะ อยู่ดีมีสุขกั๋นศรัทธาญาติโยมตี้ฟังห้วยตองสักเน่อ อาตมาลาก่อนเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญพร